아니야. 천천히 가. 뭐 서두를 일이 없잖아. 가다가 지치면 차 한잔 마시고. 여기 바로네. 가깝네. 입구에서 한 200m 밖에 안 되겠는데? 이 예전에 20폭포로 가는 길을 만들었는데 이렇게 막아놨을까 이거를? 길이 있구만. 이렇게 가도 되겠구만. 뭐가 잘못됐나 보지. 예전에는 그 왔을 때 물 떨어져 이뻤는데 막 무지개 물 떨어지는 거 무지개 보이고 그랬었는데. 우와 돌계단. 애기들 조심해야 되겠다. 그 다리 힘 약한 분들은 요게 다야? 물이 안 떨어지네. 아, 그냥 평상시 때는 안 떨어진다 이게. 비가 와요. 그냥 연못 형태로 되어 있고 저 밑에 좀 떨어지네. 밑에서 예, 요게 폭포야. 아이고 누가 오줌 싸고 있네. 어우 호수 좋다. 그래도 물이 맑어. 저기 제법 큰 도로 같은데. 도로 밑에 있구만. 우리가 그렇게 제주도를 많이 와봤으면서도 여기를 한 번도 안 와봤어. 그때 송문영 씨 그때 왔을 때 그 위에 그 다리는 위에는 걸었었잖아. 거기에 하나 그 다리 이렇게 언덕 올라간 거 있었잖아. 이게 그거거든. 이게 그 밑에 내려가면은 근데 정작 여기는 한 번도 안 와봤네 우리가. 거의 대부분 여기는 안 와봤을 것 같은데. 천지연 폭포보다 생각보다 여기는 들어오는 것 같아. 정방 폭포는 잘 오는데. 나는 우측 통행 하겠습니다. 이 오행나무야? 야, 수선화가 저 꽃몽울이 졌어 벌써. 여름이 9시 15분인가 19분에 편지 붙였더만 붙여갖고 올려놨더라고. 9시 반부터 들어가면 거모동 거? 응, 10시 여기 수선화 폈어 벌써. 10시 반은 돼야. 이거 봐봐. 이게 저래. 거기를 왜 밟아요? 아유 죄송합니다.
표시 잘 해놨네. 저거 뭐야 저기는. 무슨 기부제도 있어. 야, 바람막이만 가져도 될 뻔했다. 야. 이게 딱이야 나. 응. 좋네 날씨. 바람막이를 내가 가져가 말까 고민했었는데. 에이 그냥 그거 입은 게 없어. 여기 근데 돈베기 안 폈어. 저쪽은 폈어. 응. 늦은 이게 저긴가 봐. 재래종인가 봐. 아직 안 폈네. 아이고 우리 4.3 희생자가 여기 명단을 여기다 대놨어. 위력탑이야? 그러니까 그더 반감을 가지지. 이게 뭔 나무냐 이게. 열매가 걸렸네. 이게 뭐야 진짜 이게. 이 폭포부터 가야지. 응. 천천히 가. 뭐. 서두를 자체가 없잖아. 뭐야, 이거 뭐 일본말을 왜 이렇게 써놨어, 여기다가. 영어로도 써놓고, 뭐 한글 써놓고. 옛날에는 얘가 중문 면이었었어? 현재 우리 전번에 이 다리 올라갔었잖아. 어디가? 응. 장씨 아줌마 나왔을 때. 아, 근데 그놈의 종자들도 하여튼 안 맞아. 그만 얘기하지. 여기 계단이네 다. 그렇지, 그럴 수밖에 없지. 계곡인데. 야, 여기는 소리가 제법 크다, 야. 여기도 가는 길이 있는데 이걸 왜 다 막아놨어, 이거를. 이게 아까 오던 폭포인가 봐. 굳이 막아놓을 필요가 없는데. 그러니까 이리 오면 돼. 응. 아이고 조심해. 나무들 싱싱하네. 누가 겨울이라고 그래, 여기? 우와, 여긴 물 많이 내린다. 아니, 그 물이 도대체 어디서 나오는데 저렇게 많이 내려와? 거기서 내려오는 거지. 그러니까 위에는 안 떨어지는데 다 속에서 나오는 물 아니야, 그러니까. 땅 속에서 나오는 물이지. 용천수. 이 고였던 물이 있어. 에이, 고였던 물이 얼마나 고였다고. 속에서 나오니까 나오는 거지.
야, 물이야. 몇 뼈가 떨어진다, 야. 와, 이 나무 좀 봐. 여기 돌 좀 봐, 여기. 터널이 생겼어, 여기. 저렇게 생겼냐? 저기 조금만 물 내려도 돌멩이가 저렇게 있으면 많이 내려오는 거 같아요. 근데 이게 천지연 폭포보다 더 운치가 있는 것 같아, 여기가. 더 있어, 보면. 거쳐서 내려오는. 운치가 훨씬 더 있는데? 와, 돌 좀 봐. 비만이 올 때 이거 다 무너질 것 같은데. 거의 이 정도까지 찰 것 같아. 많이. 여기도 조그만 강이네? 미니네? 여기가 건너가고 이렇게 힐토나가 옛날에. 예전에 했었던 거 맞죠? 이 파도가 아니라 물길에 휩쓸렸어. 그래서 너무 위험하니까 예. 이렇게 해놓고 말이야. 꼭 이게 위험할 때 또 하는 애들 있잖아. 여기저기 폭포가 많네. 미니 폭포들이. 동백 떨어졌네, 여기. 동백이 어딨어? 이쪽에 있구나. 이 나무들 좀 봐요. 아니, 어떻게 이렇게 살아? 이리 굽이, 저리 굽이, 그냥 굽이 그냥 아주. 이런 데를 빨리 다니면 진짜 천천히 가야지. 이게 여기서 떨어져 나온 것 같아요. 아니, 저 동글동글한 건 뭐지? 야자석인가? 무슨 돌인가 저게? 아니, 돌이라고? 돌은 아닌 것 같은데. 누가 먹고 버렸나? 야자 껍데기야. 그런 거를 여기다 먹고서 던진 거지. 저 위에서 사가지고. 뭐 자연으로 돌리는 거니까 그렇게 문제되진 않는데.
슬슬 더 올라오고. 다리가 좀 응, 천천히 가. 여기 물레로네. 아까 내려갔던 데가 여기요. 야, 이거 수로로 써도 되겠다. 뭐 낙석 위험이 뭐 그렇게 있다고 이걸 막았어. 이리 가게 만들어도 되겠구먼. 나무가 많아갖고 낙석 위험도 없겠구나. 그러니까 그냥 개방해줘도 되겠구만. 야, 아침 먹은 게 소화된다. 야, 하늘 좋다. 아, 영상 속에 하늘 좀 봐봐. 깨끗하네. 깨끗해가지고 진짜 아주 그냥. 코코넛 여기가 이렇게. 파인애플도 있어요. 귤도 맛보고 맛있어. 귤도 한 바구니. 코코넛은 얼마예요? 코코넛은 6,000원. 6,000원? 이걸 먹을까? 뭘 먹을까? 시원한 감귤. 당신이 이거 먹고 싶어서 지금 그 얘기 물어본 거잖아. 거기에 내가 딴 거 먹는다라고 하면은 잘못하면 맞아 죽을 것 같은데. 그죠? 쓰진 않을 것 같은데. 약하셔가지고. 에? 사장님 더 셀 것 같은데. 아니야, 안 세요. 안 세기는. 제가 아무런 능력이 없어, 제가. 아이고, 아이고. 빨대 2개 꽂아드릴까? 하나로 맛있다. 맛있게 드세요. 저기 먹고 놓고 갈게요. 이제 앉아서 드셔도 돼요. 앉아가고. 아우, 시원해.
왜 여기서 초콜릿 맛이 난다? 아유 힘들어. 아이고. 여기 힘드시면 삼복권 더 힘들어요. 왜요? 계단이 더 많아. 뭐 하루 종일 삼을 거니까 괜찮아요. 저녁 때까지 놀 거니까. 맞아. 짧게 안 오고 길게 왔으니까. 아 신선하다. 한 달 살이 하셨어? 17일. 17일? 한 달 달라 했더니 한 달은 못 죽었대요. 누가? 아, 우리 회사에서? 우리 저기가 꼰대들이. 교주님들이 그렇게는 안 되겠대요. 여기서 겨울 나고 가면 좋지. 그러면 좋은데 우리 아들이 여기서 살아요. 그래요? 서귀포에서. 아니지 제주시야 아 살지. 제주시 참. 제주시? 예. 제주시보다는 서귀포가 더 따뜻해. 예. 네, 여기가 훨씬 따뜻해 보니까. 그래서 월요일 날 쉬는 날이니까 놀러 와라. 나이 좀 더 먹어서 여기 와서 살고 싶어. 아들내미 얼굴도 보고 좋다 해. 놀러도 오고 구경도 네. 하고 아들내미 얼굴도 보고. 며느리하고 아들하고 얼굴도. 다음에 중문에서 살아야 되나 남원에서 살아야 되나 고민하고 있어야지. 중문이 많이 살아요. 왜냐면 그치. 여기가 교통도 여가 더 좋고, 좋은 것 같아. 예, 교통도 좋고 사방팔방으로 다 뚫린 데가 중문이야. 그렇게 저렇게 해가지고 그냥 너무 좋아요. 최고 중심지가 중문. 다 은퇴하면. 가까워. 다 가까워. 제주가 고향이세요? 아니요, 나 저희 시집 왔을게. 네. 제주도로? 좋은 동네로 오셨네. 아이고 옛날에는 지금이야 좋지. 옛날에는 아유 못 살겠더라고요. 아유. 맨날 울었어요. 집에 가고 싶어서. 어디신데요? 경기도 아, 경기도 어디요? 어디요? 경기도 수원. 아, 수원. 수원? 우리 평택에서 왔어. 근데 이제 아기 태어나니까 이제 오더라고요. 먼 데서 오셨네. 신장 한번 갔다 오면 며칠에 울었어. 그쵸. 그때만 해도 비행기가 쉽게 많이 탈 기회도 없을 텐데. 비쌌죠 또. 그렇죠. 지금이야 저가 항공이 있으니까 수시로 가지만 이제는 가면 1년에 한 번. 있는 사람들이나 탔지 뭐 그때는 진짜. 마스타일이. 몇 살 때 여기 오셨는데요? 여기에 26세 왔구나. 26세. 근데 우리 아들도 이제 9년 됐거든요. 근데 여기만 써요. 그거? 아니 여기 사람들하고 상대하다 보면 좀 예, 이렇게 예. 젊은 사람하고 상대하면 좀 덜하는데 이 나이 드신 분하고 상대를 하면 아니 젊은 사람들 미용실 하거든요. 제주시에서. 근데 젊은 사람 상대하는데도 여기만 쓰더라고. 육지에 나오기 싫대요. 네? 육지에 나오기 싫대요. 예. 그냥 거기가 좋대 그냥. 아유. 좋은 기술 가지셨네. 미용실이 너무 많아 근데 그쵸. 저렴되면 여기는 여기만 해도 열 몇 개 중문 마을만 해도 왜냐면 혼자서 그냥 직원들 안 두고 혼자서 꼬닥꼬닥 그냥 그게 하니까 속편해. 그냥 그게 다 버는 거잖아요. 여기 집세만 조금 내면. 근데 또 여기는 뭐 그런 점포 같은데 조금만 외지로 들어가면 또 싸니까 이 길거리 같은 데나 조금 비싸지. 그러니까 배우셨네요. 우리 아들하고 며느리하고 같이. 둘 다 강남에서 연예인들 머리 아 했었어요. 근데 둘이 같이 네. 찍어주세요. 아유 잘 맞네. 그러니까 거기서 연예인들 머리 하다가 제주도에 오니까 그 실력이 통하더라고. 그래서 예약제로만 해요. 얘. 근데 그게 좋지. 그런데도 경기가 어려우니까 요즘에는 전에보단 적대요 손님이. 그리고 내가 보니까 육지보다 네. 강남은 모르겠는데 육지 수원은보다 미용값이 엄청 비싸요. 예, 싼 편은 아니에요. 우리 아들 지금 보면은 비싸고, 염색값도 비싸고. 남자 머리가 35,000원, 아니 여자 머리가 35,000원. 그치? 남자 깎는 머리가 깎는 커트가, 거. 예, 커트가 여자가 35,000원, 남자가 3만 원. 그 강남은 그렇잖아요. 응. 전들이 수원만 해도 그렇게 안 비싸. 뭐 커트하는데 뭐 12,000원. 네. 여기 15,000원. 응. 전들인데 15,000원. 파마하는데 막 세일해서도 막 2만 원에도 해주고 그러잖아요. 응, 일반 파마는. 여기는 무조건 4만 원, 4만 5천 원. 좀 이렇게 또 좋게 한다. 10만 원 넘어가고. 뭐 그걸 코스로 하니까 요새는 48만 원까지 있어요. 맞아요. 예. 나도 온 김에 파마 좀 하고 가려고. 근데 아주 좋은 기술이 남자한테 그렇게 한 번씩 그 자기 투자를 위해서 돈을 투자하는 사람들이 또 있더라고. 맞아. 요새는 그런 게 사람이 막 예. 저기 나를 위한 투자라고. 네, 맞아. 예. 옛날 같으면 집가사대 1만 원 하고. 예. 예. 예.
그러니까 좋아. 그래서 나도 서비스 좀 받아보려고. 응? 대학을 미용과 나왔어요, 여기가. 그래서 고등학교도 미용과 나오고 대학도 미용과 나오고. 그러니까 요새는 있더라고 뷰티과도 있고. 네. 여기도 뷰티하고 학교가 있어요 제주에도. 고등학교 뷰티과. 아이고 그러니까 젊었을 때 이 머리를 잘 길어서 이 기술적으로 가야 그래요. 그냥 무슨 뭐 경제학과 무슨 예. 대학 나와봤자. 다 소용없어 지금. 기술이 최고야. 대한민국 어려울 땐 경기가 어때? 맞아요. 잘 잘 먹었습니다. 먹었습니다. 예, 아주 시원했어요. 예. 네. 아니 우리가 전번에 여기는 왔었는데. 여기 올라갔어? 응. 근데 왜 여기는 안 돌아다녔지? 그러니까 여기만 왔다 여기 사진만 찍고 저 밑에는 안 내려갔었어. 이게 다리 이름이 뭐였었어? 이거는 뭐 사람 통행량도 없는데 돈을 진짜 엄청 바른 거야 이거? 이거 도대체 공사비 얼마나 들었을까? 완전 하늘로 가는 다리 같아. 천국의 계단. 네, 천국의 계단. 이거 건너편이 식물원이구만. 식물원도 공짜야? 아니지, 돈 내야지. 8,000원인가 얼마 되는 것 같던데. 나무가 다 쓰러져 있어. 줄이 없잖아. 줄이 없잖아. 어우, 저 한라산. 그 머리 부분만 눈 쌓였어. 야, 아유, 잘 보인다. 여기 잘 보인다. 진짜 기가 막히게 보인다. 건축청소하면 떨어질 것 같다. 들맹이. 너 벗어야 돼.
한라산이 잘 보여요 지금. 한번에 그냥. 추워. 벗으면 살살 다니면 바람이 차. 딱 좋아 지금 난. 뭐 다시 뭐 입으면 되지 뭐. 여기 야경 이쁘겠다. 아까 그 자리가 딱 음료를 사 먹을 수밖에 없는 자리야. 와, 카메라로 어떻게 들이밀어도 사진이다. 진짜. 이 뭐 완전 한 천국 가는 길이에요. 응? 응, 천국에 다녀왔어. 자, 제 3폭포. 천천히. 그치. 덥다고 전부 다 엄마한테 맡겼어. 새소리 좋고 햇빛 좋고. 와, 이 망은 좀 그렇다. 여기 안 어울린다. 여기가 저기 하면 불러 떨어질까 봐. 그렇긴 한데. 와, 이 난 좀 봐. 야생란들이 아주 그냥 널려있네 아주. 잘 자라네. 춥지도 않아. 뭐 비도 물도 많아. 공기도 좋아. 뭐 부족함이 없지 뭐. 진짜 저기 평택에 있을 때하고 여기 공기하고 틀려. 아, 머리가 막다니까. 벌써 목이 간질간질한 게 없어져. 그리고 아 진짜. 아, 결단을 내야 돼. 사서 오든 뭘 해서 오든. 아, 좋은 환경에서 살아야지. 저쪽 거가 위에 거가 정리가 되면 참 좋은데. 그러면 아니 집 한 채 사가지고 그냥 좀 먹고만 살면 그럼 먹고만 살면 되는데. 그럼 뭐 딴 거 뭐 필요 있어? 그거면 되지. 여기 좀 뭐 여기 이렇게 협곡이 생겼어. 이렇게 물길이구먼. 이게 이 물길이 만들어진 거라고? 응. 갈라진 거 아니고? 아니, 비 오면 일이 밀리서. 이게 점점 커진 거지. 그러니까. 야, 이것 좀 봐. 여기 저기 뭐지 저게? 저거 뭐 고사리값 저거 뭐라 그러지?
여기 집이 있어. 이게 뭐야? 초소인가? 집은 아니야. 지금은 안 하는 것 같아. 여기 뭐 장사 같은 거 있었나 봐. 이거 안 할 때, 이거 안 줬을 때. 응. 이거 꾸며서 숙소로 써도 되겠다. 집으로 쓰면 괜찮아. 어, 저거 나 준다 그러면 내가 이거 꾸며서 쓰겠다. 어디로 들어가? 뭐야, 길 있겠지. 집이 감춰져 있어, 그냥 완전히. 여기도 오는 길이 이렇게 있잖아. 이렇게 오면 오는 길이 편한데, 길이. 이걸 왜 막어? 왜 그렇게 놔? 그러니까. 그냥 열어줘도 되는데, 그냥. 다 이유가 있겠지. 떨어졌네. 그게 아니라, 그게 그거야. 한 번에 다 보고 가지 말라, 이거야. 다 보고 가면 안 오니까. 계단이 뭐 그래도 이렇게 다니면 뭐 이렇게 저갈 정도는 아니다. 야, 집 꽤 큰데 여기서 보니까 충분히 집 한 채 나오는 집이야 이거. 그치. 응. 저 위쪽에서 오르는 길이 있는 것 같은데 이게 뭐였었는데 이렇게 다 담장까지 쳐놨을까? 이렇게 이게 망까지 쳐놓은 거 보면은 근데 문은 열렸어 또. 누가 쓰고만 들어와 살아서 했는데 이거. 와 여기 좀 도로 여기 좀 봐. 하나만 붙어가지고 들러붙은 것 좀 봐. 뿌리 좀 봐. 우와. 이야 참 여기 봐 내려와서 이렇게 올라갔다가 다시 또 내려간 거야. 여기는 옛날에 여기가 흙이었었나봐. 이게 까부셨다 그런가? 아, 요번에 푸름이 만나면 그냥 여기서 지금 경찰서 사느라 우리도 내려올 것 같아. 아이 그런 소리 하지 마. 그래서 그건 지네들의 인생이야. 공기 안 좋으니까 그쪽에 오든 가든 올라오고 젊은 사람들은 젊은 사람들의 몫이 있는 거고. 지금 몇 시간 되지도 않았는데 눈이 맑아져. 빡빡했던 게 없었어 눈이. 그러니까 자연이 회복을 시켜주는. 응. 눈이 뻑뻑하고 아프거든. 그러니까 평택에 있으면. 이 관계수로가 있어야지. 이게 뭐야? 이제 관계수로 만들고서 어디가 썩고 이제 그러니까 점점 유지관리도 힘들어질 텐데. 돈 받아갖고 계속 여기 보수해야지. 저리 가면 뭔가? 여기 하나 써있으니까 보면 알겠지. 이 폭포 1폭포 길 없음인데 길이 없는데 왜 그걸 안 막아놨어. 그거 옛날 길이 있구먼. 둘레길 형식으로. 저 집도 있다. 열어봐봐. 거기 좀 있다가. 이 개인 집인가? 살고 있는 것 같은데. 개인 집인데 어떻게 저렇게 안 갖고 왔어?
이 집 올라면 힘들어. 아니 저쪽 뒤쪽에 길 있겠지. 여기 내려온 길 있네. 농사도 좋습니다. 이거 옛날 내려가는 길이구나. 야, 여기저기 수로를 많이 만들어 놨어. 야, 저 안에도 건물 하나 큰 거 하나 있다. 절인가 봐, 저게. 뭐지? 이거 뭔 나무야? 그니까 나도 모르. 뭐가 나무? 아, 목화나무도 아니고. 여기 길이 있어 여기는. 아이 절이야 여기가. 웅전. 여기였다가 저쪽으로 다시 크게 졌나보다. 왼쪽에 무지개 큰 거 있어 여기. 장사 잘하는 집 있네 여기. 저기 엄청 크잖아 저기. 절이구만. 그쪽으로 길이 있어. 가자. 길이 있어? 절에 오는 사람은 이리에서 들어가도 되겠다. 돈 안 내고 오겠지. 근데 거기 오는 사람은 아마 안 올 가능성이 클걸? 이 나무 좀 봐. 이 긴 세월이 역사를 말해주네. 참 어떻게 보면 이렇게 그냥 꼬불꼬불 만들어졌을까. 살아온 흔적이지. 율무도 여기서 그냥 났나봐. 여기 뭐 심어 먹었던 것 같은데 호박 뛰는 거 보니까. 아니 근데 여기에 운동시설이 왜 있을까? 절. 그래도 좀 걸었다고 종아리가 탱탱해졌어. 운동하고 저기 했으니까. 근데 이렇게 천천히 다니면 힘이 안 들어. 그냥 버티지. 저런 집들 좋겠다. 바다도 보이고 숲도 있고. 어디 가나 먹고 사는 거야 다 아등바등 하겠지만 이왕이면 똑같이 하더라도 좋은 환경에 사는 게 더 나을 것 같아. 나무가 이런 나무 어떻게 봉수에 왔어? 그러니까 다 사람이 한 거 아니야. 사람도 대단해. 그러니까 완전 밀림이다. 그래도 살다 보니까 또 이런 여유도 있네. 물소리가 나.
이러네. 질라 그랬어요. 율무 좀 봐. 어떻게 야생이네 이게? 여기 맞네, 이모가. 그러니까 야생이야 이거. 어떻게 씨가 떨어져 갖고 났을 거 아니야. 글쎄 뭐 옛날에 여기 누가 똥 사줬나 보지. 기타가 연그런 것도 떨어져. 응, 그럴 수 있지. 뭐 여기도 있잖아. 아직도 파래. 이게 고비라고 그러지, 고비. 고살인가? 고비인가 이거? 고비지? 코가 여기까지 있네. 여기. 식물들이 다 싱싱해. 그러니까 표시를 하고 있네. 이게 그만큼 공기 좋고 햇살 좋고 물 좋고 환경이 좋고 남 같은 게 또 안 닦아지고 반짝반짝하잖아. 그러니까 잎사귀도 봐봐. 잎사귀 다 반짝반짝해 그냥. 있죠. 그 영양도 있는 이게 근데 애들이 상태가 좋잖아. 그러면 저렇게 반짝반짝 하더라고. 나 혼자 여기다 내놓고 그냥 가. 집에서 가자. 생활하고. 나 혼자. 그래요. 둘이 가자. 우리 사먹 가. 너무 힘들어갖고. 안 올라온대요. 더 이상 못 내려가네? 그래도 여기가 삼국보라고 물이 제일 많이 내려간다. 여름에 수영하면 좋겠어요. 물이 양이 많으니까. 근데 여기서는 오로지 하늘밖에 안 보여. 지금까지 천재연 제1폭포, 2폭포, 3폭포까지 보셨습니다. 여기까지입니다.